안녕하세요 여러분. 오늘은 윗집 중간소음 때문에 화날 때 싸우지 말고 해결하는 법에 대하여 알려드리겠습니다. 첫 번째, 역지사지 성불. 애들이 참 씩씩하게 뛰네요 라며 과일 한 바구니를 전하는 기술입니다. 두 번째, 칭찬 공격. 엘리베이터에서 만나면 윗집 애들이 축구 선수가 될 것 같아요 라고 칭찬하십시오. 그럼 미안해서라도 조용히 시킵니다. 세 번째, 꿀 선물. 너무 시끄러울 땐 애들 기운이 너무 좋아 보여서 꿀 좀 먹이려고 가져왔습니다 라고 하십시오. 꿀이 바로 이 목청 꿀입니다. 애들도 어른도 환장하는 맛입니다.